మొత్తానికైతే చాలా మంది కోరుకునేది మాత్రం నెరవేరింది. రమ్య ఎలిమినేట్ అవ్వడం చాలా మంది అనుకున్నారు, వీడియో చేశారు. ఆమె ఈ వారం ఎలిమినేట్ అయిపోయింది. చాలా మంది ఫేరా అంటే ఫేరే, అన్ఫేర్ ఏం కాదు. ఓటింగ్ సరిగ్గా పడలేదు, కంటెంట్ ఇవ్వలేదు. అక్కడికి వెళ్ళిన తర్వాత ఏం చేయాలి అనేది ముందు నుంచి ప్లానింగ్ చేసుకుపోయింది. అదే అక్కడ చేసింది, కానీ అక్కడ వర్కౌట్ అవ్వలే. బాండింగ్ అంటే బిగ్ బాస్ హౌస్ లో బాండింగ్ ఉండాలి, అది కూడా లిమిట్ లో ఉండాలి. అంతేకాని బాండింగ్ పెట్టుకోకూడదని బిగ్ బాస్ రూల్ ఏం కాదు కదా. బట్ ఆ బాండింగ్ కొంచెం హై ఓటింగ్ ఉన్న వాళ్ళకి, టాప్ లో ఉన్న వాళ్ళతో గొడవలు పెట్టుకుంటే ఇలా 1వ వారంలోనే బయటికి వచ్చేస్తారు. ఇది బేసిక్ లాజిక్. చాలా మంది తన చేత పెట్టుకుంది కాబట్టి బయటకు వచ్చారంటే, కళ్యాణ్ కూడా పెట్టుకుంది కాబట్టి బయటకు వచ్చేసింది. కానీ అక్కడ వెళ్ళిన తర్వాత గేమ్ ప్లాన్ మార్చుకోవాలి. తాను తోకున్న గోదలో తానే పడ్డప్పుడు ఇదని ఏం చేద్దాం, మొదటి వారంలో వచ్చేసింది. ఇది వాటి ముచ్చట. అందరు హ్యాపీయేనా?